ইসলামিক ভিডিও পেতে চ্যানেলটাকে সাবস্ক্রাইব করে রাখেন। তো চলুন, আজকের বয়ানটা খুব মনোযোগ সহকারে আমরা শুনি। আল্লার মাহবুব হযরত ইব্রাহিম বিন আদহাম রহমতুল্লাহি তাআলা আলাইহি, ঘটনা কইতাম নি, আপনারা জানা নিশ্চিত আছে। আল্লার মাহবুব হযরত ইব্রাহিম বিন আদহাম রহমতুল্লাহি তাআলা আলাইহি একদিন আপনার বিছনার মধ্যে, ঘুমর মধ্যে ঘুমাইতরা, হঠাৎ করি আপনার ছাতো থাকি আওয়াজ আয়, একটা আওয়াজ আইলো। আওয়াজ আবার পরে ইব্রাহিম বিন আদহাম রহমতুল্লাহি তাআলা আলাইহি ফরমাইন, "খরগু রে বাবা বেটা, ছাতর মধ্যে খরগু মানুষ, তুমি কিতা কররায়? ছাতর মধ্যে কিতা কররা?" তখন ছাতো থাকি আওয়াজ আইলো, "ছাতর মধ্যে আমি ঘুড়া খুঁজাইয়ার, আমার ঘুড়া হারি গেছে।" তখন ইব্রাহিম বিন আদহাম রহমতুল্লাহি তাআলা আলাইহি কইলা, "ও বেটা বেকুফ, ছাতর মধ্যে কুনু ঘুড়া পাওয়া যায়নি। ঘুড়া তো আপনার জমিনর মধ্যে খুঁজা, জঙ্গলর মধ্যে খুঁজা, জমিনর মধ্যে খুঁজা, খেত কৃষির মধ্যে খুঁজা।" তখন আপনার আওয়াজ আইলো ছাতো থাকিয়া, যদি আপনার ছাতর মধ্যে ঘুড়া পাওয়া যায় না, তাহলে আপনার শাহী বিছনার মধ্যে রইয়া আল্লাহ পাওয়া যায় না। তখন ইব্রাহিম বিন আদহাম রহমতুল্লাহি তাআলা আলাইহি ঘর থাকি রওয়ানা অইলা। রওয়ানা দিতে দিতে এক মসজিদর মধ্যে গেলা। মসজিদর মধ্যে যাবার পরে আপনার এশার নামাজ পড়লা। এশার নামাজ পড়ার বাদে খাদিম সাবে ঘর লাগাই দিলা, তালা লাগাই দিলা। কইলা, "ও খাদিম সাব, মসজিদ কেন তালা লাগাই দিলায়? এই এলাকার মধ্যে আমরার কেউ চুরর ডর আছে, তাই বলিয়া আমরা মসজিদে তালা লাগাই।" তখন আপনার মসজিদর ভিতর তালা লাগাইলা, বারিন্দার মধ্যে ইব্রাহিম বিন আদহাম রহমতুল্লাহি তাআলা আলাইহি আইলা, আপনার নামাজ শুরু করলা। তখন খাদিম সাবে আইয়া কইলা, "ও ইব্রাহিম বিন আদহাম, ও ফকির বেটা, তুমি যাও, আমি বারিন্দাও লাগাই দিতাম, বারিন্দার মধ্যে থাকি বাহির হয়ে যাও।" তখন আপনার ইব্রাহিম বিন আদহামে কইন, "না, না বেটা, সামান্য আল্লার জাতর জিকির করার আমারে সুযোগ দেও, আল্লার জাতর আল্লাহ বিল্লাহ করার তৌফিক দেও, সুযোগ দেও, আল্লার জাতর কালামুল্লাহ শরীফর তেলাওয়াত করার সুযোগ দেও।" তখন এই খাদিমে আপনার কথারে মানল না। তখন আপনার ফকিরর বেশে ইব্রাহিম বিন আদহাম রহমতুল্লাহি তাআলা আলাইহিরে আপনার টানিয়া চাচারিয়া আপনার এক সিঁড়ি নামাইলো। তখন হযরত ইব্রাহিম বিন আদহাম রহমতুল্লাহি তাআলা আলাইহির আপনার রক্ত মাথা দিকে যায়, ধারে ধারে বাইয়া যায়। ইব্রাহিম বিন আদহামে নফসরে মুখাতব করিয়া, তার নফসরে আপনার সম্বোধন করিয়া কইন, "ও ইব্রাহিম বিন আদহামর নফস, আল্লাহ পাওয়া অত আসান নায়। আল্লার রাস্তার মধ্যে অনেক কুরবানি দিতে লাগে, আল্লার রাস্তার মধ্যে এইরকম আল্লার রক্ত জাহির অইয়া বাহির অইতে লাগে। এই আল্লার জাতর দিদার পাইতে অইলে, আল্লার জাতর মহব্বত পাইতে অইলে, আল্লার রাস্তার মধ্যে অনেক আপনার কুরবানি দিতে লাগে, আপনার মশক্কত উঠাইতে লাগে, বরদাস্ত উঠাইতে লাগে, আপনার কষ্ট বরদাস্ত করতে লাগে রে ভাই।" হযরত ইব্রাহিম বিন আদহাম আলাইহিস সালাতু ওয়াস সালাম 49টা রাষ্ট্রর মালিক ছিলা, এক দুইটা নায়, সাতটা ইকলিমর মালিক ছিলা। একটা ইকলিমর মধ্যে আপনার একটা ইকলিমর মধ্যে সাতটা আপনার রাষ্ট্র অয়, আপনার সাত সাতা 49 রাষ্ট্রর মালিক অইয়া আল্লার রাস্তা দিকে বাইর অইলা। মসজিদর খাদিম বেটায় জাগা দিল না। ইব্রাহিম বিন আদম রহমতুল্লাহি তাআলা আলাইহি জারে জারে কান্দিয়া যাইন, জঙ্গলর দিকে রওয়ানা হইন, জঙ্গলর দিকে যাইন, যাইতে যাইতে এমন এক জঙ্গলর দিকে গেলা, এক জঙ্গলর গর্তর গেলে গেলা, গর্তর মধ্যে গিয়া আপনার সালাম করলা, "আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। এই গর্তর মধ্যে কেউ আছনি? গাতর মধ্যে কেউ আছনি?" গর্তর থাকি আপনার জবাব আয়, "ওয়া আলাইকুম আসসালাম, আপনে খরগুয়া? আমি এই গর্তর মধ্যে 12 বছর থাকি আল্লার জাতর ইবাদত করিয়ার। এক শহরর মধ্যে দুইজন কুতুব থাকা যায় না।" তখন আপনার আল্লার ওলি হযরত ইব্রাহিম বিন আদহাম রহমতুল্লাহি তাআলা আলাইহি জারে জারে কান্দিলা, কান্দিয়া কইলা, "ও ইব্রাহিম, মসজিদর মধ্যে তোর জাগা নাই, বারিন্দার মধ্যেও জাগা নাই, জংলার গাতর মধ্যেও জাগা নাই।" রওয়ানা দিলা, রওয়ানা দিতে দিতে অনেক জঙ্গলর মধ্যে গেলা, যাওয়ার পরে আপনার একটা গর্ত দেখলা, এই গর্তর মধ্যে যাওয়ার পরে সালাম করলা, "আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।" কোনো জবাব আয় না। তখন আপনার গতরর মধ্যে হামাইন, দাখিল অইয়া আপনার কইন, "ও আল্লাহ, এই গতরর মধ্যে আপনে মাশুক আর আমি আশিক আর কেউ নাই।" সুবহানাল্লাহ। আপনার গতরর মধ্যে দাখিল অইয়া লা ইলাহা ইল্লাল্লাহ কইয়া জিকির শুরু করলা রে ভাই। যখন লা ইলাহা ইল্লাল্লাহ কইয়া যখন আপনার ইসবাত আর নফির জিকির শুরু করলা, এই ইসবাত আর নফির জিকির শুরু করতে না করতে জন্নত থাকিয়া আল্লাহ তাবারক তাআলায় জন্নতর ফিরিস্তারে জানাইয়া দিলা, "ও ফিরিস্তায়ে কেরাম, যাও আমার পাগল ইব্রাহিম বিন আদহম রহমতুল্লাহি তাআলা আলাইহি লাগিয়া জন্নতর খাঞ্চা লইয়া যাও।" সুবহানাল্লাহ। বিভিন্ন ধরনর ভ্যারাইটিস আপনার খানা, বিভিন্ন কিসিম কিসিমর খানা জন্নতি, আস্তা এলাকা আপনার এই জন্নতি খানার সুগন্ধে অইগেলো। সুবহানাল্লাহ। তখন শয়তান সাব আইলা, আইয়া আপনার পাঞ্জাবি লাগাইয়া কইলা, "ও বেটা, এই রাস্তার মধ্যে যে অলি গতরর মধ্যে থুইয়া আইলা, এই অলির গেছে গেলা, ওই বেটা 12 বছর থাকি ইবাদত কররে, শুধুমাত্র সকালে এখান রুটি আয় আর বিকালে এখান রুটি আয়। যা, এই জঙ্গলর মধ্যে যা, এক বেটা আইছে, ফকির বেটা, শুধুমাত্র আজকে লা ইলাহা ইল্লাল্লাহ কইছে, জন্নত থাকি আপনার হাজার হাজার আইটেমর খানা আইছে।" সুবহানাল্লাহ। তখন আপনার এই আল্লাহর ওলি গেলা, যাবার পরে দেখলা, হা, জন্নতর সুঘ্রাণ আর জন্নত থাকি আপনার বিভিন্ন ধরনর খানা আইলো। তখন আল্লাহর গেছে শেকায়েত করলা, "ও আল্লাহ, আমি 12 বছর থাকিয়া তুমার ইবাদত করলাম, কিন্তু আমারে অত ধরনর খানা দিলা না, অত আইটেমর খানা দিলা না, কিন্তু একজন বেটায় শুধুমাত্র আজকে একবার লা ইলাহা ইল্লাল্লাহ কইলো, কিন্তু তারে আপনার কিসিম কিসিমর ধরন ধরনর খানা আপনে দিলা।" তখন আল্লাহ তবারক তাআলায় কইলা, "ও খাসিয়ালা বেটা, তুই আছলে এক বাড়ির রাখাল, তুই এক বাড়ির আপনার ঘাস কাটি দে, ঘুড়ার ঘাস কাটি দে, এখান খাসি আছলো আর একটা বস্তা আছলো, তোরে আমি বস্তাআলা আর খাসিআলার থাকিয়া আমি আল্লাহর ওলি বানাইছলাম, কিন্তু তোর সবর আইছে না, শুকুর আইছে না যে আমি আমার ওলায়েতি লিস্ট থাকিয়া নাম কাটিলাম। তোর ডান পাশে আপনার, এক পাশে আপনার খাসি রাখা আছে, অন্য পাশে আপনার বস্তা রাখা আছে। যা, আবার ঘাস কাটাত যা, আবার তুন চাকর বন, তোর আপনার ঠিকানা অইলো গিয়া চাকরামি।" আল্লাহ তবারক তাআলা নারাজ অইগেলা। এইরকম হযরত ইব্রাহিম বিন আদহাম রহমতুল্লাহি তাআলা আলাইহি, এইন তো আপনার 49টা রাষ্ট্রর মালিক ছিলা, অত বড় শাহী বিছানা ছাড়িয়া, শাহী আপনার বিছনা ছাড়িয়া, শাহী খানা ছাড়িয়া, শাহী লেবাস ছাড়িয়া, আল্লাহর জাতর প্রেমিক অইয়া আপনার এই আল্লাহর রাস্তার মধ্যে আপনার বাহির অইয়া গেলা, তানে আপনার এই ধরনর খানা দিতাম না, তুমারে দিতাম। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। মহব্বতের সাথে জুড়ে বলো, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ। আমার হাবিবে ফরমাইন রে ভাই, আখেরি জমানার মধ্যে এমন একটা জমানা আইবো, উম্মতে মুহাম্মদিয়ায় পাঁচটা জিনিসরে মহব্বত করবা, পাঁচটা জিনিসরে ছাড়িয়া দিবা। 3 নম্বর আপনার মখলুকরে মহব্বত করবা, খালিকরে ছাড়িয়া দিবা। হালাকে খালিক অইলা গি অউ আল্লাহ, আল্লাহ তবারক তাআলায় ফরমাইন, আমি অউ আল্লাহ, আমার জাতর মধ্যে কুনু শরিক নাই, আমার সিফতর মধ্যে কুনু শরিক নাই, আমার উলুহিয়তর মধ্যে কুনু শরিক নাই, আমার বড়াইর মধ্যে কুনু শরিক নাই। قل هو الله أحد، الله الصمد। ও নবী, তুমি জানাইয়া দেও, ও নবী, তুমি উম্মতে মুহাম্মদীরে জানাইয়া দেও, আমি এমন এক আল্লাহ যে আল্লাহর কুনু দুই নাই, আমি এমন এক আল্লাহ যে আল্লাহর কুনু তিন নাই, আমি এমন এক আল্লাহ যে আল্লাহর কুনু চাইর নাই, আমি এমন এক আল্লাহ যে আল্লাহর কুনু পাঁচ নাই, আমি এমন এক আল্লাহ যে আল্লাহর কুনু ছয় নাই। আল্লাহুস সামাদ, আমি এমন এক আল্লাহ, আমি সর্বজাত থাকি বেনিয়াজ। সমস্ত মানুষ আমার মুখাপেক্ষী, সমস্ত মানুষ আমার মহতাজ, কিন্তু আমি কেউরর মহতাজ নাই। আমি এমন এক আল্লাহ, আমার কুনু মা নাই, আমার কুনু বাবা নাই, আমার কুনু আওলাদ নাই, আমার কুনু ছেলে সন্তান নাই, আমার জাতর মধ্যে কুনু শরিক নাই, আমার সিফাতর মধ্যে কুনু শরিক নাই। আল্লাহ তাবারক তাআলায় ফরমাইন, "ওয়ালাম ইয়াকুল লাহু কুফুয়ান আহাদ, লাম ইয়ালিদ ওয়ালাম ইউলাদ।" আমি কাউ থাকি জন্ম লই না, আমি কাউকে জন্ম দেই না। ওয়ালাম ইয়াকুল লাহু কুফুয়ান আহাদ, আমার জাতর মধ্যে কুনু শরিক নাই, আমার সিফাতর মধ্যে কুনু শরিক নাই। আমি এমন এক আল্লাহ, আমি আসমানরে বানাইলাম, আমি এমন এক আল্লাহ, জমিনরে বানাইলাম। ওয়াস সামাআ ওয়াল আরদা ফারাশনাহা ফানি'মাল মাহিদুন। আমি এমন এক আল্লাহ রে ভাই, আমি আসমানরে বানাইলাম, আমি জমিনরে বানাইলাম। ওয়াল আরদা ফারাশনাহা ফানি'মাল মাহিদুন। এই জমিনরে বিছাইয়া দিলাম, এই জমিনর মধ্যে মখলুক বসবাস করে, এই জমিনর মধ্যে ইনসানে বসবাস করে, এই জমিনর মধ্যে জিন্নাতে বসবাস করে, এই জমিনর মধ্যে ঘর বাড়ি বানাইয়া মখলুকে জীবন যাপন করে। আমি এমন এক আল্লাহ, যে আল্লায় আপনার সমস্ত জাতিরে দুই জোড়া বানাইলাম, একজন ছেলে বানাইলাম, একজন মেয়ে বানাইলাম, ইনসানরে দুই জাতে বানাইলাম, জিন্নাতরেও বেটাইন এবং বেটিন বানাইলাম, গাছ বানাইলাম, ভিক্ষুক বানাইলাম, গাছর মধ্যেও ছেলে বানাইলাম, গাছর মধ্যেও মেয়ে বানাইলাম, গাছর মাছপালার মধ্যে আপনার ছেলে মেয়ে বানাইলাম। আমি এমন এক আল্লাহ রে ভাই, আল্লাহু লা ইলাহা ইল্লা হুয়াল হাইয়ুল কাইয়্যুম। আমি এমন এক আল্লাহ, আমার জাতর মধ্যে কুনু শরিক নাই, সিফাতর মধ্যে কুনু শরিক নাই, আমার কেওয়ামর মধ্যে কুনু শরিক নাই। আমি এমন এক আল্লাহ রে ভাই, যে আল্লাহ আপনার আল্লাহিয়তর মধ্যে, এই আল্লাহর মধ্যে কুনু ঘুম আয় না, এই আল্লাহর কুনু টিফানি আয় না। লা তাখুযুহু সিনাতুন ওয়ালা নাউম, তান কুনু টিফানি আয় না। লা তাখুযুহু সিনাতুন ওয়ালা নাউম, তান কুনু ঘুম আয় না, টিফানিও আয় না। আমি এমন এক আল্লাহ, এই আসমানরে বানাইলাম, এই আসমানরে বানাইয়া ফার্দার আপনার আসমানর কিল দিলাম, এই জমিনরে বানাইলাম, জমিনরে বানাইয়া জমিনর মধ্যে সূর্য, জমিনর মধ্যে আপনার নদী অকল দিলাম, এই জমিনর মধ্যে আপনার নদী দিয়া আপনার জমিনর যত পানি আছে, এই পানি দ্বারা আপনার মখলুকর খাবার ব্যবস্থা দিলাম, জানোয়ারর খাবার ব্যবস্থা দিলাম, মানুষের জীবন যাপন ব্যবস্থা করার ব্যবস্থা দিয়া দিলাম। আমি এমন এক আল্লাহ রে ভাই, আমি আরশ বানাইলাম, আমি এমন আল্লাহ কুরসি বানাইলাম, আমি এমন এক আল্লাহ জন্নত বানাইলাম, আমি এমন এক আল্লাহ জাহান্নাম বানাইলাম। আমি আল্লাহর জাতে আমার কুদরত দ্বারা সাতটা জন্নত বানাইলাম, আটটা জাহান্নাম বানাইলাম। আমি আল্লাহ তবারক তাআলায় 18,000 মখলুকরে বানাইলাম। আল্লাহ তবারক তাআলায় ফরমাইন, আখেরি জমানার মধ্যে এমন জমানা আইবো, যে জমানার মধ্যে উম্মতে মুহাম্মদীরা মখলুকরে মহব্বত করবো, খালিকর মহব্বত ছাড়ি দিবো। 4 নম্বর, আল্লাহর রসুলে ফরমাইন, ইউহিব্বুনাজ যুনুব ওয়া ইয়ানসাউনাত তাওবাতা। আমার উম্মতে গুনারে মহব্বত করবো, গানর মজলিসর মধ্যে যাইবো, মেলার মধ্যে যাইবো, মোবাইলর মধ্যে ফিল্ম দেখবো, গান দেখবো, আপনার ড্যান্স দেখবো, কিন্তু কুনু ওয়াজ শুনতো নায়, তেলাওয়াত শুনতো নায়, কালামুল্লাহ শরীফর তেলাওয়াত শুনতো নায়, আল্লাহর জাতর জিকির করতো নায়, নামাজর মধ্যে মজা লাগতো নায়, আল্লাহর জাতর ইবাদতর মধ্যে মজা লাগতো নায়, গুনার মধ্যে মজা লাগবো, আপনার নাচর মধ্যে মজা লাগবো, ড্যান্সর মধ্যে গনা মজা লাগবো, আপনার গানর মজলিসর মধ্যে যাইবো, ওয়াজর মজলিসো যাইতো নায়, দ্বীনি মাহফিলর মধ্যে যাইতো নায়, আল্লাহর রাস্তার মধ্যে যাইতো নায়, 3 দিন কাটাইতো নায়, 40 দিন লাগাইতো নায়, 4 মাস লাগাইতো নায়, ইজতেমার মধ্যে যাইতো নায়, ওয়াজর মধ্যে যাইতো নায়, তাফসীরুল কুরআনর মজলিসর মধ্যে যাইতো নায়। ইউহিব্বুনাজ যুনুব ওয়া ইয়ানসাউনাত তাওবাতা। তওবারে ফাউরি লইবো, তওবা করতো নায়। আল্লাহর কাছে আপনার বিনম্রর সাথে আপনার তওবা করতো নায়, কান্দিতো নায়, কুটিতো নায়। রাত তাহাজ্জুদর সময় উঠিতো নায়, ইশরাকর নামাজ পড়তো নায়, তাহাজ্জুদর নামাজ পড়তো নায়, আওয়াবিনর নামাজ পড়তো নায়।